안녕하십니까, 시대난로입니다. 오늘은 저희가 이 큐브 난로를 설명드리도록 하겠습니다. 자, 이 전체적인 디자인 보시면 직관적인 사각 디자인에 전면 투시창이 엄청 크게 되어 있는데요, 불멍할 때는 아주 최고입니다. 뭐 디자인적인 거는 뭐 호불호가 있겠지만 저는 요즘 이렇게 삼성이나 LG에서 나오는 비스포크 사각 디자인 너무 마음에 듭니다. 그리고 이 난로의 장점에 대해서 제가 이제 설명을 드리도록 하겠습니다. 철판이 이중 구조로 되어 있습니다. 그리고 화실 안쪽에 보면 내화벽들이 지금 4면에 다 장착이 되어 있습니다. 양 옆에 상판 뒤쪽 총 4방면으로 둘러싸여 있어 3중 격벽 구조가 완성이 됩니다. 그리고 이 내화벽돌로 인해서 고온 연소가 가능해지는데요, 고온 연소란 무엇이냐, 화실 온도를 높여가지고 나무에서 발생하는 가스를 최소화시키고 완전 연소를 유도해서 재발생이 엄청 적어지고 화실 내부 온도를 2차 연소까지 가능한 온도까지 유지를 시켜줍니다. 자, 제가 온도계를 준비했는데요, 전면 온도를 한번 찍어보도록 할게요. 전면 478도, 유리 온도가 지금 478도라는 겁니다. 171도, 확연히 달라지죠. 옆면은 125도, 고온 연소가 가능한 안에 화실 온도도 한번 재볼게요. 제가 온도 측정이 안 됩니다. 하입니다. 지금 엄청 뜨겁습니다. 화실 온도가 엄청 고온으로 유지가 됨으로써 이제 가스 발생률 그리고 재가 많이 안 나오게 됩니다. 지금 고온 연소가 지금 진행되고 있는 거예요. 공간도 최소화시킬 수가 있고 벽이 끄름이 발생하지 않습니다. 보통 이제 돌을 안 쌓고 공간 최소화시키려고 바짝 미신 분들은 이런 난로가 아닌 이상은 여기서 열이 엄청나게 발생하기 때문에 여기가 다 끌릴 수가 있습니다. 측면 온도가 낮기 때문에 안전하게 난로를 사용하실 수가 있습니다. 청정 연소가 시작되는데요, 청정 연소란 외부 연통 바깥에 나가서 보시면 연기나 가스 발생하는 것을 거의 제로에 가깝게 만드는 것을 청정 연소라고 합니다. 일반적인 난로들은 보시면 나무를 넣을 때나 이게 추가로 넣을 때 연기랑 불이 거꾸로 나오는데 지금 나오지 않고 있습니다. 한번 보시죠. 안 나옵니다. 엄청 신기하죠. 지금은 산소가 많이 유입이 되니까 2차 연소 구멍에서 불이 나오지 않고 있습니다. 그럼 이제 다시 한번 닫아 볼게요. 닫았을 때 어떤 변화가 이루어지는지 보이시죠? 2차 연소 지금 시작되고 있는 거, 뒤쪽에서 공기가 유입되면서 불이 계속 나오는 겁니다. 공기가 밑으로 들어가고 이 뒤쪽에 댐퍼 구멍이 또 있습니다. 거기서도 이제 찬 공기가 들어오면서 지금 계속 이제 돌면서 이제 연기를 태우는 방식입니다. 열었을 때는 사라지고 닫았을 때는 다시 이산화탄소가 발생이 되니까 또 태우는 거고, 청정 연소라고 합니다. 청정 연소. 실내에서 썼을 때 이산화탄소가 바깥으로 안 나오니까 엄청 좋은 거죠. 안녕하세요. 시대난로입니다. 네이버에서 시대모를 검색하시면 다양한 종류의 난로를 보실 수 있습니다. 더 많은 종류의 난로는 시대 전시장에서 만나요.